ఫ్రెండ్స్ చూడండి ఫ్రెండ్స్, లాబ్స్టర్ ఇది. వాట్ ఏ లాబ్స్టర్. హాయ్ ఫ్రెండ్, లాబ్స్టర్ ఫ్రెండ్ ఇది. చూడండి ఫ్రెండ్, లైవ్ ఇది. ఇది చిన్న చిన్న పిల్లలు ఉన్నాయి ఫ్రెండ్. కింద రెడ్గా ఉంది కదా, అవన్నీ పిల్లలే దానివి. ఇది కింద పెడుతున్నాను చూడండి ఫ్రెండ్. ఇగో కదులుతుంది ఫ్రెండ్ ఇది. చూడండి, నడుస్తుంది దాని అలాగా. అగో దాని ఫింగర్స్ అవన్నీ. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి ఫ్రెండ్. లైక్ చేసినట్లయితే ఇలాంటి వీడియోలు, కొత్త వీడియోలు మీకు పెడుతుంటాను ఫ్రెండ్. ఇది కిలో అయితే 1600 రూపీస్ ఫ్రెండ్. ఇది జస్ట్ దీని వెయిట్ 400 గ్రామ్స్ ఉంటుంది. మ్యాక్సిమం అయితే 650 రూపీస్ ఇది, ఈ 1 పీస్. ఓకే మై ఫ్రెండ్.